ނިމިގެންދިޔަ ސަރުކާރުން އެތައް މިލިއަނެއް، ގާތްގަނޑަކަށް ބިލިއަނަށް ވުރެން ގިނަ ރުފިޔާ ހަރަދުކުރި. މި ފައިސާތައް ހަރަދުކުރީ ފެނާ ނަރުދަމާގެ ނިޒާމް ރާއްޖޭގެ ހުރިހާ ރަށްރަށެއްގަ ގާއިމުކޮށްދިނުމުގެ މަޤްޞަދުގަ. އެހެންނަމަސް، އެ ރަށްރަށުގެ ރައްޔިތުންނަށް އެއްވެސް ލިބުނު ހިދުމަތެއް ނެތް، ފުރިހަމައެއް ނުކޮށްދެވޭ. އިރާދަކުރެއްވިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު 2027 ނިޔަލަށް ރާއްޖޭގަ ދިރިއުޅޭ ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ފެނާ ނަރުދަމާގެ ނިޒާމު ފުރިހަމަކޮށްދީ އެ ހިދުމަތް ލިބޭނެ ކަމުގެ ޔަގީންކަން މި ގާނޫނުން ލިބިގެންދާނެ. ހަމަ އެއާއެކު އެ މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް، ދިވެހިންނަށް މިއަދު ހަނދާންކޮށްދީ އެ ޔަގީންކަން އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިއަދުގެ ސަރުކާރުގެ ވިސްނުންފުޅު ވަރަށް ސާފު. މި ގާނޫނުތަކަށް ގެންނަ އިސްލާހު ބަދަލުތައް އެއާ އެއްގޮތަށް އަމަލު ކުރޭ. ވަރަށް ގިނަ އިސްލާހުތައް އެބަ ގެންނަ ގާނޫނުތަކަށް. އެ ގެންނަ އިސްލާހުތަކާ އެއްގޮތަށް ސަރުކާރު ފަސްޖެހި ނެތި ކުރިއަށް ވަޑައިގަންނަވާތަން ފެންނަނީ. ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ވިސްނުންފުޅަކީ ރައްޔިތުންނަށް ވީ ވައުދު، ރައްޔިތުންނަށް ދޭންވީ ޚިދުމަތް، ރައްޔިތުން ކާރީގަ ބުނި ކަންތައްތައް އެމަނިކުފާނު ފުރިހަމަ ކޮށްދިނުން. އެކަންތައް ފުރިހަމަ ކޮށްދިނުން އެދިގެންދަވަނީ ފަސްޖެހިވަޑައިގަތުމެއް ނެތި، ދުވަހުން ދުވަހަށް ބަރާބަރަށް އެކަންތައްތައް ކޮށްދެއްވަމުން ގެންދަނީ. މި ގާނޫނުތަކަށް ގެންނަ ކޮންމެ އިސްލާހެއް އިރާދަކުރެއްވިއްޔާ، ދިވެހި ރައްޔިތުންނަށް، ދިވެހިންނަށް، ދިވެހިރާއްޖޭގަ އުޅޭ ހުރިހާ ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ ކުރާނެ ގޮތަށް މި ނިޒާމް މި ފުރިހަމަ ކުރަނީ.